시 시리즈 342 액정이랑 거의 비슷한데 일단 충전되고 비밀번호 받아서 했고 배터리 껐고 이미 뭐 박살이 나가지고 검수 불가한 거는 받아도 될 것 같아. 일단 엄청 데웠어. 지금 한 30분 데워서 뜨거워. 그래서 얇은 걸로. 근데 이거 지금 아까 작동이 됐거든. 근데 이게 뗄 때 파손시키면 우리가 못 팔아. 근데 팔면 이거 한 30불은 받을 것 같거든. 들면 잘 열려. 이제 이게 이렇게 위로 보면은 이렇게 열리는 거야. 아래로 하단으로. 옆으로 열거나 위로 열면은 이게 찢어지겠지. 케이블이 요게 3개가 있는데 이게 지금 찢어지면은 이제 끝나는 거거든. 이거 수리 안 돼. 이거 찢어지면 케이블을 내가 알기로 못 구해. 그러니까 이렇게 여러 개 파트를 먼저 보면 알겠지. 내가 입장을 보고 이렇게 들어가는 거거든. 이렇게. 그러니까 보고 아 내가 잘못 열면 안 되겠구나 먼저 알아야 돼. 어떻게 들어갈 거를 영상을 보던. 이 케이블 3개 끊어 먹으면은 절대 수리를 못 한다는 거. 검수 안 되는 건 같고 일단 요 3개만 빼면 되는데 간단해. 어떻게 보면 요거는 이제 보호 필름 같은 건데 이거를 뜯어 줘야 돼. 케이블 알겠지만 이게 얇아서 잘 찢어져. 나는 이렇게 뜯는 것보다 이 찢는 게 좀 위험하더라고. 찢다가 또 나가고. 그래서 나는 따로 그냥 안 뜯는 편이에요. 나오나? 그냥 얘를 스티커를 케이블 산소가 가지 않는 선에서 하나, 둘, 스크래치가 나도 안 되잖아. 케이블이. 셋, 이거 열어줘야지 빠지지. 하나, 둘, 셋. 그지? 근데 요 칩도 건들면 안 돼. 됐으면 빠지겠지? 하나, 둘, 셋. 빠졌네. 요거 내가 볼 때는 살렸어. 이거 되팔면 되고 이제 새거를 꽂아봤는데 좀 거슬리잖아. 이런 애들은 좀 떼줘야 되는데 원래는 전체를 다 떼주고 하는데 그러면 좀 그러다가 케이블 찢어지는 위험이 좀 있어. 그래서 얘네 둘 간에는 연결고리가 없어. 그냥 스티커일 뿐이니까 이렇게 좀 자유롭게 잘라줘도 어차피 개별적으로 나갈 거야. 하나, 둘, 셋. 근데 요런 것 때문에 자꾸 케이블을 넣을 때 거슬리거든. 떼주고 뗄 때 그냥 떼면 얘가 찢어지면은 케이블을 우리가 쉽게 구할 수 있으면은 문제가 안 되지. 근데 이거를 못 구해. 이게 메인보드에서 연결이 돼서 나온 거라 메인보드를 또 갈아야 돼. 그래서 안 되기 때문에 테스트를 해보자. 지금 꺼놨는데 주의할 점이 이렇게 꺼져 있는데 자꾸 얘를 눌러가지고 잠깐만, 전원 얘를 눌러서 전원을 켜버리면 안 돼. 그럼 어떤 문제가 생기냐면 그러면 이제 배터리를 다 뽑아가지고 또 디스커넥트를 해줘야 돼. 옆에 이렇게 있는 애들은 떼줘도 돼. 왜냐면 우리 그 글루를 채울 거니까. 여기 나와 이렇게 연결돼 있거든. 하나 연결돼 있거든. 상관없어. 이거 없어도 돼. 이게 아닌데. 이렇게 있는데 여기 이제 저 터치 민감도 조절해 주는 애인데 껴도 상관없어. 지장 없더라고. 다시 이제 꽂아줘야 되니까 개봉해주고
이렇게 개봉해주고 개봉해주고 이제 넣어야 되겠지. 넣고 테스트 해볼 거야. 잡고 하나씩 꼭 들어갈 때까지 잠가주고 꼭 잠가주고 꼭 잠가주고 잘 들어갔지. 이제 뭐 테스트할 방법은 이제 여기 충전기에 꽂아놓는 방법도 있는데, 일단 근데 내가 만약에 이거를 내가 액정이 빠져있는 상태 내가 전원을 실수로 킨 것 같아. 그럼 이 배터리를 또 뽑아내야 되잖아, 데워가지고. 귀찮잖아. 이게 내가 알기로 저기 강제 종료 리스타트가 있는데, 이 두 개 버튼을 동시에 20초 가량 누르면 이게 강제 종료가 돼. 재부팅이 돼. 만약에 내가 배터리를 실수로 킨 것 같다라고 하면은, 이렇게 하면 배터리를 안 뽑아도 되겠지. 일단 켜지고 터치를 봐야 되겠지. 이렇게 와치는 부팅이 좀 오래 걸리는 경우도 있더라고. 한 1, 2분 가는 경우도 있더라고. 그리고 이렇게 스티커가 나오는데 이게 약해. 그래서 약하기 때문에 나는 이거 B7000 그 블랙 있어, 우리 클리어 말고. 이게 좀 빨리 굽고 되게 단단하거든. 그래서 나는 얘를 해주는 걸 선호해. 저거 원래 나온 스티커는 금방 들뜨고 돌아오고, 그 다음에 이게 아무래도 우리가 그 오픈을 했는데 워터프루프 C를 우리가 B7000으로 쏴주긴 하지만 원래만큼 거는 안 된단 말이에요. 그래서 보통 나는 이제 수영장 가고 날 때 사우나 다 갖고 들어가는데, 나도 이제 시리즈 3 쓰는데, 우리가 이제 액정 수리를 하고 나서는 사우나 수영장을 웬만하면 이제 샤워까지도 피하라고. 이게 왜냐면 원래만큼의 방수 기능은 안 되기 때문에, 사람들 막 온천 이런 데 들어가면 이제 아무래도 물이 투입이 되겠죠. 그래서 절대 물은 좀 피하라고 이제 그렇게 설명을 좀 드리는 편이에요. 방수에 대해서는 이제 우리가 워런티 안 해주니까. 이렇게 오래 걸릴 경우가 있어. 애플 워치는 좀 그렇더라고. 핸드폰보다 오래 걸려. 이게 다 켜지면은, 아까 이거 민감도 조절 이게 떼냈지만, 근데 요거를 또 팔기도 팔거든. 근데 나도 처음에 이거를 좀 갈아줘 봤는데 별 문제가 없더라고. 배터리 문의도 많이 오는데, 배터리는 이제 액정을 안 깨고 열어야 되니까 이제 조금 더 기술이 좀 요하는 것도 있고, 아까 저거 가려면은 요거를 또 뜯어내 가지고 해야 된다. 하여튼 문제가 없더라고, 안 해도. 자, 일단은 충전, 좀 배터리가 없다라고 하는데 충전 잘 되고, 비밀번호가 182121 됐지? 이 워치 검수하는 거는 사실 별게 없어. 이게 위에 이제 도는 거 버튼 보고, 우리가 뭐 전화 걸 것도 아니고, 제일 중요한 게 충전이랑 터치잖아. 이거를 전화 받을 것도 아니고, 뭐 나침판을 쓰는 것도 별로 없고, 터치가 잘 되나, 그 다음에 밑에 버튼 누르면 되나, 잘 꺼지고 켜지나, 그 다음에 충전되나. 충전 잘 돼. 배터리가 없다고 치면 이렇게 되면 이제 수출이 완료된 것 같아. 뭐 지금 한 5분 정도? 근데 이거 지금 파트 값이 83불인데 269불에 강화율이 25불까지 해서 294불이니까 5분 만에 200불 맛이 나오는 거니까, 검수가 불가한 것들은 너희가 받아서 해봐도 될 것 같아. 끝. 이거 B7000 마무리까지 하는 거 보여주려고. 이게 조그만 게 있는데 굳어서 안 나와. 왜냐면 이거 쓰고 나서 쓴 사람이 뚜껑을 이렇게 열어놓으면 안에 공기가 들어서 안에 굳었거든. 사실 양은 많이 남았는데 이거 거의 버리던가 아니면 온장고에 잠깐 데워서 써야 되는데, 이렇게 되면 사실 거의 못 써. 그러니까 항상 잘 바로바로 닫고. 새 거 산 거 있거든.
이제 방수 처리를 우리가 해줘야 되니까 이 부분은 이미 내가 청소를 다 했어. 자, 해놓고 했는데도 또 나오네. 민감도 저거 떼내니까 또 나오네. 이렇게 끈적대는 게 있으면 안 붙어. 글루를 해도 떨어지거든. 이렇게 다 떼내야 돼. 청소할 때도 또 케이블 조심하고, 케이블 약한 거에 3개 있잖아. 잘 끊어지거든. 검수 불가는 그냥 우리가 돈을 못 버는 거면 되는데, 됐던 거면은 이거 이제 골치 아프잖아. 예전에 워치 하나 내가 사서 준 적이 있거든. 어떻게 실수 한번 해가지고 고장내면 우리가 사줘야 되니까. 이거 그리고 워치는 주문을 받아도 되는 게, 이게 시계 없다고 못 사는 거 아니니까 사람들이 한 2-3일 정도 기다려 주더라고. 없어도 상관없다고 그러고. 자, 다 떼냈고 나오고 있지. 자, 뿌린다. 어렵지 않아. 쭉 넉넉히 뿌려. 어차피 액정 누르면 삐져나오거든. 삐져나오는 거 우리가 또 닦아주면 되니까 쭉 뿌려. 이렇게 해야지 그나마 일반 방수 뭐 비 같은 거 그런 거는 될 거야. 쭉 갔다. 됐어. 다 갔어. 이제 닫아주는데, 그럼 이제 잼이 삐져나올 거잖아. 이렇게 옆으로 굳기 전에 닫으면 하나도 안 보여. 깔끔하지. 깔끔하지. 이 정도는 돼야지 이제 최소 일반 방수는 되는 정도. 굳고 나면 안 되고. 자, 그 다음에 이제 강화유리를 부탁을 했는데, 이제 UV를 이제 하려고 할 거 아니야. UV의 문제는, UV가 잘못하면 이제 흘러 들어가잖아. 그럼 UV가 워낙 또 이제 잘 녹여, 이런 끈끈이들을. 그래서 액정이, UV를 하고 나면 액정이 이렇게 다시 벌어지는 경우가 있어. 이렇게. 그러니까 UV는 절대적으로 피해라. 그냥 우리 일반 그 필름을 하던가, 없다라면은 뭐 주문을 하던가, 아니면은 안 붙여야지. UV는 하지 마. 예전에 하니까 다 다시 벌어지더라고. 했으면 바로 닫고. 자, 은근히 이게 드라이가 오래 걸리기 때문에 다 됐다고 손님한테 바로 연락하지 말고 한 2시간 정도 드라이 해놓고, 하나, 둘, 최대한 빡빡하게 이 정도. 집게로는 찝지 말고, 액정이 또 약하니까 깨지니까. 하나, 둘. 이렇게 2시간 정도 두면은 이제 완벽 건조가 될 거야. 그러니까 이제 뭐 사우나나 욕실에 들어가지 않는 이상은 벌어질 일은 없다. 같이 아까 잘 됐고, 이렇게 충전 물려놓고 이제 2시간 정도 뒤에 이제 오라고 그러면 돼.